안녕하세요. 쉬는 집 출발하기 전에 영상을 찍고 있습니다. 오늘은 코골이가 조금 심한 예비 신랑을 위해서 선물을 하나 준비했어요. 이게 코골이 방지 베개인데 과연 어떤 변화가 있을지 진짜 궁금합니다. 한번 가보도록 할게요. 자기, 와봐. 이리 와봐. 뭐예요? 뭐예요? 오늘 이상한데? 오늘 왜 이러시죠? 짜잔. 자, 그럼 이제 구성품 잠깐 설명해 드릴게요. 이거는 코골이 베개. 이게 움직일 수 있게끔 되어 있거든요. 이 외부 이거는 탈부착이 가능해서 여기 보시면 탈부착이 가능하게끔 되어 있거든요. 엄청 간단하게 되어 있죠? 이거는 세탁이 가능합니다. 세탁기 사용 가능하고 세탁기로 이제 한 다음에 여기 다시 붙여주시기만 하면 됩니다. 엄청 간단합니다. 그리고 이제 이 어댑터, 이게 연결이 되어 있어야 이 베개가 작동을 합니다. 이 베개 옆에는 이렇게 전원이 있고 이거는 이제 소리, 그리고 요거는 음악 이렇게 되어 있어요. 마지막으로 이렇게 설명서가 있습니다. 설명서에는 일단 1분 사용 방법 안내되어 있는 QR코드가 있고, 그리고 안드로이드, 아이폰에서도 앱을 다운받을 수 있도록 이렇게 두 개의 QR코드가 있었어요. 일단 제일 먼저 해야 할 거는 핸드폰에 어플을 까는 거거든요. 앱은 열어보면 이렇게 되어 있거든요. 일단 회원 가입해서 로그인을 일단 하셔야 되고요. 이 사람 모양 들어가면 연결이 되었는지 안 되었는지 여부가 나와요. 그리고 베개를 이동하는 구간이 있는데 이건 소, 중, 대까지 이렇게 세 가지로 할 수 있습니다. 언어는 한국어로 돼 있고 수면 음악은 종류가 여러 개인데 끌 수도 있어요. 근데 저희는 그냥 소리를 키는 걸로. 그리고 이 노래의 크기, 그 볼륨도 조절을 할 수가 있고 소리를 아예 끌 수도 있습니다. 홈으로 돌아오면 시작 버튼이 있는데 이거는 실제로 이거를 연결을 한 다음에 잠을 자기 전에 이제 누워서 시작 버튼을 누르고 OK를 하면 그때부터 내 수면 패턴을 얘가 해주는 거예요.